พิ่นกินหมูย่างทางนั้นจ้ะ ย่างหมูเด้อเนี่ย ย่างของเขาเด้อเนี่ย สวัสดีจ้า วันนี้ฝนมาหาละจ้ะ บ่ได้มาหาโดนเนาะ วันนี้ฝนได้ส้มตำจ้ะ เป็นตำลาว แต่เครื่องบ่ครบจ้ะ ขาดมะเขือเทศ ฝนมีปูพร้อม ปูทอด ปูนาทอด พี่ย้อมทอดให้ แล้วก็มีผักกาดหอมจ้ะ มีผักกระถินแก่ บ่ได้แกะเม็ดไว้จ้ะ ลืม บ่แม่นลืมแหม ฟ้าวหั่นล่ะ ฟ้าวกิน ฝนเด็ดมาจากต้นเมื่อกี้จ้ะ ต้นอยู่ข้างบ้าน มาได้จะกินส้มตำกับฝน พี่เพิ่นกินหมูย่างอยู่ข้างๆ จ้ะ กินมื้อวานยังบ่คัก กินมื้อนี้อีก บ่กินน้ำเหล้าบ่อยาก อยากส้มตำ มาจ้ะ เสียอยู่แต่ว่าบ่มีมะเขือเทศกับขนมจีนขาดนะ ขนมจีนเส้นขาด บักหุ่งกรอบดีจ้ะ ฟังจากเสียงยำ อันนี้ตัวเมีย มันจ้ะ มันสีเหลือง มั่นใจบ่ บ่กินตำส้มกับฝนนะ ฮะปะ อย่ามาเว้า อย่ามากล่าวไก่กันว่าส่วนส้มตำ อยู่ส่วนส้มตำแบบ เพิ่นกินหมูย่างทางนั้นจ้ะ ย่างหมูเด้อเนี่ย ย่างของเขาเด้อเนี่ย เอาทอดกรอบๆ จ้ะ เริ่มหนาวแล้ว ปูมันมัน ข้อความฝนยังบ่ได้ตอบนะจ้ะ เดี๋ยวฝนกลับบ้านจั่งไปคุยกันเนาะ ฝนบ่ได้เอาแล็ปท็อปมานำจ้ะ นี่จะต้มมันๆ กินจั่งซี้แล้วจ้ะ มันเคี้ยวได้หมดเลย ใส่บักกอกจั่งใดก็แซ่บ เหี่ยปาก เจ้าได้ว่าจะกินของมันเลย หยิบใส่ใส่กู พี่สายฝนหัวเราะคือแม่มดบ่ ไปข้างนอกนั่นเหรอ ไปเรื่อยเลย ไปกับมดเลย บอกว่าเจ้าบ่กินเนื้อ ผมบอกน้องเจ้ากินบ่เป็น ไอ้ ปูมัน กูบอกว่ากินบ่เป็น เหมือนคนบ้านนอก โอ้ กินบ่เป็น ว่าเป็นคนบ้านนอก มันปูจ้ะ ต้องข้าวเหนียว ข้าวเหนียวจ้ำ ไปอยู่บ้านไทยโดนจ้ะ ปูกำใหญ่จ้ะ ปูนาเด้อจ้ะ แต่ว่ามันกำใหญ่ ตัวผู้ กินกล้ามเลย มาหนูแกะกล้ามให้เนี่ยปะ บ่ รออ้ายมากินน้ำ รอเขากล้อง บ่ มันก็โตใหญ่ทำที่ยำขาดบ่ล่ะ กรอบคือเก่าจ้ะ เป็นเมื่อยๆ จ้ะ อยากกินส้ม เมื่อยหลายบ่อยากกินหมูกระทะเลย อยากกินส้ม นี่ล่ะจ้ะ ส้ม ฝนตำส้ม ตัวน้อย กินหลายๆ เมาได้จ้ะเนี่ย เมาบ่คือป้า เมาบ่คือกินหลายๆ เมาบ่ เมาก็บ่คือใจ ว่าราคาเป็นล้าน เพิ่นขายไปใน ตัว 500 ฝนมามื้อแรกพี่ชายฝนบ่โกนหน่อย ฝนย้าน ไล่ไปให้โกนหนวด ยาวแล้วเฟิ่มเลย ว่ามันโจรในหนังกับบัน คนลูกมีสองคนเลยครับ มันมีสามคนนะ นี่คือคนห้วยๆ ทั้งหมดเนี่ย เอาดังไฟถ้าพุ่งมาเช้าเนี่ย นั่งกินหมูด้วย เอามานั่งเป็นหมู่หนูเด้อ หมวดไอ้กล้อง นั่งหลังกล้อง นั่งหันหลังให้กล้องตัว เดแต่มือรอดกล้องบางทีจะมีปูปั๊บ เห็นมันแหย่ เห็นมันแหย่น้ำค้างผมนะ ฮะ กับกะปูสดแล้วจ้ะ หนูแกะ หนูแกะกินมันๆ นะ มันแข็งนะ ระหว่างที่กินตำบักหุ่งอยู่หอมหมูกระทะฮวนๆ มันเป็นการกินส้มตำที่แปลกใหม่มาก เขาหูเวลาอีกละ ลวงมาจากน้ำน้ำมันอีกเนี่ย เอาให้อ้วนเลยเจ้า เอาไอ้ตัวมันถึงมาเหมือนกัน ส้มตำมันสีขาวแล้วจะตะวันของแซ่บ ปลาร้าแซ่บ แต่ปลาร้าสีบ่เข้มนะ แมงวัน แต่ผมก็ผมแล้วผมกินเนี่ย กินได้ก็กิน ก็ลองกินผู้เดียวบ่ดอก ลองกินบ่หลาย กำใหญ่จ้ะ แต่มันก็กินบ่น้อย นินทาน้อง นินทายายหลวงค่ะ นินทาแล้วผู้ใดบ่อยู่ เฮานินทาผู้นั้น บ่เผ็ดเท่าใดจ้ะ ฝนใส่พริกแค่ พริกประมาณห้าหน่วย อก อก ทั้งไก่ทั้งนกเขาจ้ะ เนื้อตัวมันๆ เลยจ้ะ เดี๋ยวฝนไปก่อน ผักฝนเบิดคุยละ ก็ไปเก็บก่อนจ้ะ อันนี้มันมีแต่หมากแก่ หมากแก่คุยบ่ได้จ้ะ ต้องเป็นบักเกษตรอ่อน จั่งสิคุยแซ่บ สตอบ้าน สตอบ้านนอก สตออีสาน มีอยู่จ้า ขายบักกอก มาเป็นกี่อัน เราต้องไม่แย่ง มันเลย มันๆ จ้ะ มันทุกตัวเลย ขาหัก เดี๋ยวฝนไปก่อนนะจ๊ะ พ้อกันใหม่คลิปหน้าจ้ะ คลิปนี้ฝนอยากจ้ะ มันเมื่อย และอยากกินส้ม เดี๋ยวพ้อกันใหม่นะจ๊ะ คลิปหน้า คลิปนี้ฝนไปแล้ว ขอบคุณหลายๆ จ้ะ ขอบคุณที่เข้ามาชมคลิป ขอบคุณที่กดติดตามให้ฝนนะจ๊ะ แล้วก็ขอบคุณที่ให้กำลังใจนะจ๊ะ เดี๋ยวฝนก็กลับไปอุดรแล้วจ้ะ อีก 2-3 มื้อ แล้วก็เข้าโหมดปกตินะจ๊ะ กะหลวงพ่อกะค่อยๆ แข็งแรงไปนะจ๊ะ แต่ตอนนี้ก็ยังบ่แข็งแรงปานใดดอก แต่ว่ามีพี่ฝนหลายคนเพิ่นกะคอยดูแลอยู่ ไปแล้วจ้ะ ขอบคุณหลายๆ ค่ะ บ๊ายบายจ้ะ ไปพร้อมๆ อายุ วัณโณ สุขัง